좋습니다. 네. 정말 너무너무 재밌는 시간이에요. 너무 좋아요. 그렇습니다. 너무너무 행복하고. 저는 계속해서 이런 시간이 있었으면 좋겠어요. 맞아요. 네. 너무너무 재밌고. 자, 이제 우리 팩트체크 게임을 좀 해야 돼요. 그렇죠. 이게 뭐냐면 우리 또 CIX 멤버들 중에 혹시 겁이 많은 멤버가 있나요, 혹시? 병군이 형이 좀 거의 없어요. 겁이 많다. 또 겁이 없는 친구는 누구예요? 둘 막내 그럴 것 같아요. 아니, 그러면은 뭐 어떤 게 무서운 거예요? 약간 우리 병군 씨는 어떤 게 무서워요? 가장 무서운 거. 저는 귀신. 약간 아하. 이 형은 방에서 할 때 혼자 자면 불 끄고 못 자요. 아, 진짜로? 진짜로. 그럼 불 켜놓고 어떻게 자요? 불 켜놓고요? 항상 불 켜놓고 잡니다. 혼자 잘 때. 근데 불 켜놓고 자는 사람들이 많이 계세요. 예. 어, 그래서 그래요? 뭐 해외 스케줄 가거나 하면 혼자 호텔 방 쓸 때 네. 좀 불 다 켜놓고 자요. 엄청 화나게. 네, 그러면 이거 안대 같은 것도 안 하시고? 네, 안 해요. 오, 그렇구나. 왜냐면 불 꺼놓으면은 자꾸 신경 쓰이더라고요. 아, 신경이 쓰여서. 괜히 눈 떠보면은 뭐 있을 것 같고 괜히 신경 쓰여가지고 다른 분들은 혹시 뭐 무서워하시는 거 있어요? 전 벌레 무서워합니다. 벌레. 특히 벌레. 요즘 이제 매미가 다시 나오는데 예. 제가 옛날에 매미를 가까이서 본 적이 있는데 너무 무섭게 생겼더라고요. 맞아요. 아이 컨택 했구나. 맞아요. 그쵸. 곤충의. 무서워요. 그러니까 예. 곤충의 눈을 이렇게 아이 컨택을 하면 조금 무서울 수도 있죠. 그러니까 어렸을 때 있어요, 이제 있어요. 매미를 이렇게 저희가 이제 채집한다 그래서 예, 그렇죠, 매미 그렇죠. 채집을 해가지고 저희는 이제 화분처럼. 키우고 이렇게 하고 그땐 그랬는데 저는 이상하게 조금 나이가 들어서 매미를 실제로 봤는데 깜짝 놀랐어요. 왜요? 너무 무섭게 생겼더라고요. 제가 얘를 어떻게 잡았을까? 생각보다. 얘를 어떻게 만졌을까? 예. 너무 공감합니다. 그렇죠. 네, 너무 공감하고요. 네, 네. 벌레 조심하세요. 혹시 뭐 풍선 이런 거는 안 무서워하시나요? 저런 거는 뭐 괜찮습니다. 풍선 터지는 거 이런 거 안 놀라시고. 그래서 저희가 준비를 했죠? 네, 준비를 했습니다. 네. 바로 어떤 게임이죠? 네. 자, 저희가 준비한 사전 제보 팩트체크 게임. 네. 찔러찔러 팡팡! 네. CIX 중에 가장 겁이 많은 멤버, 용감한 멤버가 누군지 확인하는 시간입니다. 네, 순서를 먼저 정하고요. 그 다음에 막대를 찌르기 전에 저희들이 물어보는 TMI 질문에 답변 후에 풍선에 막대를 찔러 넣는데요. 막대는 이렇게 지금 보이시는 여기 요 막대를 두 마디 톡톡 이렇게 이상 눌러주시면 돼요. 요 마디 보이시죠, 여러분? 요 마디, 요 마디예요. 하나, 둘 이렇게 넣으시면 되고요. 막대기 소진 씨의 찔려 있는 막대를 그렇죠. 계속해서 눌러주시는 거죠. 눌러주시면 되는 거죠. 네. 그래서 이제 풍선이 터지면 이 게임은 끝나도록 하겠습니다. 네, 알겠습니다. 자, 그럼 먼저 전달을 해드리고요. 네. 자, 네. 오케이. 여기를 넣으면 되는 거지? 그런 거 같아. 이만큼. 이게 들어가? 네, 자, 들어가요. 그렇게 시작하면 되고. 자, 그러면 우리 BX님부터 시작을 해보도록 하겠습니다. 네. 자, 대답하면서 누르시면 돼요. 자, 우리 CIX의 자랑거리 3가지. 장신 그리고 그리고 굉장히 또 유머 있는 그룹. 유머. 그리고 장신 유머. 예능돌. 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 오케이, 좋습니다. 자, 이거 나의, 불리한 거 아닌가요? 그치. 그럼 그 다음 제가 하겠습니다. 나의 매력 포인트 3가지. 저의 매력 포인트 3가지요. 짝눈. 짝눈. 짝눈, 아까 픽스분이 해주신 명창강지. 명창강지, 강지. 다정함. 다정함. 아우. 자, 갈게요. 자, 픽스로 이행시 도전. 픽스 스. 어디까지? 다들 겁이 없다고 하셨는데 상당히 네. 놀라고 간다. 사랑한다. 픽스 사랑한다. 좋습니다. 자, 우리 현석 씨 갈게요. 자, 오른쪽 member에게 탐나는 게 있다면 벌써 찌르셨나요? 네. 아, 괜찮아요. 찌르고 이제 자, 용희 씨에게 탐나는 거. 네. 용희 형의 이 수려한 외모. 수려한 외모. 좋습니다. 2개 다른 거지? 네, 좋습니다. 자, 다음 질문 갈게요. 네. 자, 야, 저 터지겠다. 그러면 왼쪽 멤버에게 바라는 점이 있다면 현석이에게 바라는 점이요.
키 좀 그만 커라. 키 좀 그만 커라. 자, 이제 돌아와서 다음으로 갈게요. 아, 그런 애들 또 하는 야, 얘 건가 소름 보다. 돋는 게 내 쪽으로 밀면서. 자, 휴대폰의 멤버들 저장명은 무엇? 앞에 이모티콘 붙이고 앞에 괄호 안에 CIX. 아, 그렇게 깔끔하게. 아, 여기까지. 오, 네, 좋습니다. 엄청납니다. 겁이 없으셔요. 네, 네. 겁이 없으십니다. 뭘 해볼까요? 요즘 나에게 생긴 취미는? 오, 취미. 노력은 하고 있는데 아직 한 100% 중에 한 40%밖에 못 하고 있긴 한데 신문 구독해가지고 신문 읽고 있습니다. 신문을 실제로 받아서. 종이 신문 해가지고. 여기 되게 새로운 취미인데요. 네, 오, 대단한 취미네요. 네, 좋습니다. 자, 다음 질문. 요즘 나의 최애 간식은? 최애 간식 치킨입니다. 치킨. 너무 좋다. 약간 저 자리에 앉으면은 조금 이거 얘기하니까 네, 가격해지는 것 같아요. 저쪽 자리에 계신 분들이 늘 이제 굉장히 터뜨리거든요. 네. 그 자리가 터뜨린 자리예요. 굉장히 강력하신 분들이 앉은 그렇습니다. 자리예요. 네. 오, 자, 질문 갈게요. 자, 3주년 픽스위크 컨텐츠 중 가장 마음에 드는 컨텐츠는? 전 아무래도 커버? 야, 그만. 야, 커버. 좋습니다. 약간 사과 같아. 이거 안에 이거 봐봐. 보여. 뚫려서. 자, 나에게 픽스란? 여기 또 병원 쪽 하는. 얘 아까 이렇게 하면서 하더라고. 내 전부! 오, 안 터졌어요. 터졌어요? 신기하다. 와, 이거 진짜 탄력 좋다. 자, 다음 갈게요. 그래도 요즘 이거 하는 게 제일 신난다. 요즘 품에 하는 게 제일 신난다. 저희 팬분들과 소통하는 어플. 좋습니다. 이번에는 밸런스 게임 버전으로 한번 가보도록 할게요. 네. 좀 더 늘 걸 그랬나? 자, 둘 중 더 견디기 어려운 것은 에어컨 없는 여름 대 히터 없는 겨울. 와. 하나, 둘, 셋. 더 어려운 거야. 더 어려운 거. 저 에어컨 없는 여름 하겠습니다. 오, 견디기 어려운 거. 거의 터질 뻔했는데요. 야, 진짜 자, 안 이번에 터진다. 과연 우리 진영 씨가 저 자리에 앉으면 이제 가격해지긴 하는데요. 자, 과연 어떻게 될 것인지. 자, 밸런스 게임입니다. 자, 이사하는 날 짜장면 대 비 오는 날 파전. 내 인생에서 진짜 야. 먹을 수 있는 게 하나. 이사하는 날 짜장면, 비 오는 날 파전. 어떤 날 택하겠습니까? 둘다 저는 비파. 네, 비 오는 날 파전하겠습니다. 오케이. 오. 와. 역시 좋았습니다. 겁이 다들 겁이 없으세요. 이제 저거 주고. 네. 주세요. 와우. 자, 이렇게 해가지고. 그죠? 저희가 또 이제 잘 알아봤죠. 찔러찔러 팡팡 게임을 우리 겁이 없는 네. 사이엑스 친구들과 함께 해봤습니다. 네, 오늘 소중한 제보를 보내준 픽스에게는요, 특별한 선물이 준비되어 있으니까 끝나고 아이돌 라이브 앱을 꼭 확인해 주시면 감사하겠습니다. 네, 22대 홍보 모델 지원자 CIX와 함께하고 있는 아돌라스쿨. 우리 아돌라스쿨의 홍보 모델의 기본 덕목은요, 바로 빠른 소통력입니다. 네, 그래서 지금부터 학생들과 소통하는 능력을 키워보는 시간을 가져보도록 하겠습니다. 네, 이름하여 내가 만들고. 내가 제보하는 금주의 핫 이슈! 네, 지금부터 CIX 멤버들이 자신들의 소식을 뉴스 헤드라인 형식으로 적고요. 그 소식을 직접 아돌라스쿨의 학생들에게 전하도록 하겠습니다. 네, 어디서도 공개하는 나만의 대용 스포 뉴스도 좋고요. 이번 주에 내가 뭘 샀다, 뭘 했다 하는 아주 소소한 개인 TMI 소식도 좋습니다. 네, 저희가 스케치북을 나눠 드릴 테니까 각자 한 개씩 뉴스를 만들면 되겠습니다. 네. 오. 뉴스. 자, 다른 거 적어. 여기 옆으로. 우리 그럼요. 감사합니다. 편하게 본인이 하고 싶은 얘기 마음껏 적어주셔도 돼요. 네. 준케이님 어떻게 지내셨어요?
잘 지내셨죠? 예. 저희가 이제 사실 아까 이제 또 프로그램을 하고 쉬는 시간 동안 혹시 저희 식사를 하셨나요? 저희 좀? 저 안 했어요. 그렇죠. 왜 안 해요? 밥을 잘 챙겨 먹어야죠. 예, 그러니까. 왜 밥을 잘 안 요새 근데 너무 잘 먹고 있어요. 또, 어제였나요? 어제 중복이었잖아요. 그렇죠. 예, 그래서. 삼계탕 먹었어요? 아니요, 안 먹었어요. 왜 안 먹었어요? 요새 안 그래도 입이 터졌어요. 입이 터졌다. 네, 정말 맛있는 거 많이 먹고 또 운동을 하면서 그 전보다는 그래도 또 행복하게 또 운동을 하고 있기 때문에 몸에는 참 건강하게 열심히 운동하면서 먹으면서 하고 있다. 요새 조금 저는 운동을 조금 꾸준히 하시다가 네. 최근에는 또 SNS에 자랑 안 하시더라고요. 뭐 왜 매일 하는 건 아니까요. 매일 이제 아. 자랑을 막 하고 그러지는 않고요. 네네. 그게 아니고 이제 그게 아니라 초복, 중복, 말복이 있잖아요. 그렇죠. 일단 초복은 사실 제가 까먹고 뭐 정신이 없어서 넘어갔어요. 네네네. 근데 중복이 왔는데 저희 이제 하티 분들한테는 제가 닭가슴살 먹으라고 하고 저는 삼계탕 먹었습니다. 왜요? 어쩌다가 맛있는 거 보니까, 먹으면 그러니까 같이 먹으면 좋은데, 같이 먹을 수가 없으니까 저 혼자 몰래 먹었죠. 미안해요. 근데 하티분들도 그렇게 또 닭가슴살 먹는 그쵸, 호락호락하지가 않아요. 삼계탕 드신 분 네, 그런 분들이 계실 거예요. 아니에요. 삼계탕. 왜냐면 요새 진짜 너무 더워져서 맞아요. 진짜 영양분 섭취를 해야죠. 잘 하셔야 됩니다. 네. 요새 챙겨 드시는 영양제 있으세요? 왜요? 아니, 궁금해서. 또 알려주시려고요? 영양성분 계속 얘기하시길래. 저 카톡 네, 어떻게 필요하세요? 가위가위보 한번. 가위바위보. 가위바위보. 이번에는 또 제가 알겠습니다. 자, 안 내면 진 거 가위바위보. 잠깐만 앉으셔야 되겠네요. 져가지고. 묵찌빠 아니요. 묵찌빠로. 자, 뭐지? 어떻게 하는 거지? 묵묵찌. 묵인데. 저기요. 이렇게 하는 게 아니야? 저기요, 그게 아니에요. 미안해. 오케이, 자, 안 내면 진 거 가위바위보. 빠. 이거 아니에요? 묵묵빠 이거예요? 편하신 대로 하세요. 묵묵빠. 자, 안 내면 진 거 가위바위보. 오케이, 다녀오세요. 네, 요것만 이제 그래서 다녀오세요. 무조건 이렇게 하면 되거든요. 이렇게 네. 생방송은 편안하게 해야 돼요. 맞아요. 얽매이시면 안 돼요. 맞습니다. 하고 싶은 대로. 네. 오디오 감독님 오디오 내려주시면 감사하겠습니다. 네, 오늘 좀 바쁘시죠? 예, 죄송합니다. 예. 예. 그냥 이렇게 또 가만히 있는 것보다는 또 이렇게 그렇죠. 소일거리 있는 게 좋아요. 네. 예. 어떻게 보면 또 이렇게 해가지고 우리 또 작가님들, 우리 제작진님들께 우리 또 한식 조금씩 50분씩 해서 좀 쉬어가자고 얘기를 할 수 있는 약간 그런 약간 상황 좀 생길 수도 있고 표정이 되게 안 좋으시네요. 알겠습니다. 네, 중간중간에 이렇게 다녀오는 묘미가 있는 거죠. 네, 그럼요. 생방송이기 알겠습니다. 때문에 많은 분들이 또 시청하면서 네. 소소한 재미로 이해해 주시면 근데 우리 오늘 CIX 분들이 네. 이 지금 뉴스 헤드라인을 하는 것에 굉장히 멋지게 지금 다들 지금 해주시고 계세요. 네. 보통 글만 적으셔도 되는데 되게 그렇게 또 해주셔서 너무 감사하고 꾸미기까지. 예, 꾸며주시니까 너무 감사드리네요. 진짜로. 진짜 그렇습니다. 오늘 그리고 여기 정말로 네. 많은 분들이 되게 재밌어 하세요. 네. 진짜로. 오, 화장실. 이라는 댓글이 많이 보이고요. 소일거리 너무 웃겨. 네, 그렇습니다. 네. 자, 그러면 이제 저희가 어느 정도 우리 CIX 친구분들이 좀 이제 잘 완성하신 분부터 헤드라인을 발표해 주시면 감사하겠습니다. 자, 우리 그러면 BX부터. 네. 자, 헤드라인 공개해 주시죠. 8월 22일 CIX가 돌아왔다. 이거 뭐죠? 어떤 거죠? 8월 22일에 컴백합니다. D26. 아직 26일 남았다는 네, 뜻인가요? 맞습니다. 정말로 너무나 기대가 되겠어요. 네, 조금 더 분들께서는. 소개해 주실 말씀이 네. 있다면. 네, 이번에 저희 OK 프롤로그 1, OK 낫이라는 앨범 진짜 굉장히 또 좋거든요. 그리고 또 사랑의 그 본질을 찾기 위한 고민에 대한 이야기를 담고 사랑의 있는 본질. 또 예. 앨범이라 굉장히 또 곡들도 굉장히 좋기 때문에 기대 많이 해주셔도 좋을 것 같습니다. 지금 1년 만에 컴백을 네, 한 맞아요. 거죠. 네, 작년 8월에 네. 정규 1집으로 컴백하셨다가 그러면 저희가 또 이런 거 또 중요한데 크게 혹은 작게 스포 하나를 한다면 예. 생각 잘 하셔야 돼요. 제가 작게 그러면은 제 타이틀곡
아직 이름도 아무것도 전혀 공개된 게 없거든요. 네. 그런데 제가 제 랩 파트 조금. 네? 본인의 랩 파트를 돼요? 네? 짧게. 랩을 그냥 보여주겠다. 아니 그 짧게 랩 16마디 다 보여주는 건가요? 네. 알겠습니다. 아니요. 제가 센스 있게 딱. 네네. 짧게. 알겠습니다. 좋아요, 형은 이제 좋아요. 잘해야 돼요. 저번 활동 때 오케이. 음원했다 지금 여러분들은 CIX의 리더 BX군의 지금 이제 스포를 보고 계십니다. 네. 자, 보여주시죠. 에이. 맞아요. 음정과 톤과 그대로입니다. 아 그대로 네. 완벽했어요. 랩 파트 부분에 한 부분이 있어요. 에이. 이거 에이. 확인합니다. 뭔가 왠지 저희가. 갑자기 네, 확인할 거예요. 갑자기 뭔가 어떤 네. 부분에서 딱 음악이 사라지면서 A만 나올 것 같은 그 부분일 것 같은 느낌이 좀 들긴 약간 하는데요. 드랍 떨어지기 전. 그렇죠. 약간 네. 훅 들어가기 전에. 네. 기대가 됩니다. 기대가 되고. 네. 자, 또 1년간 기다려온 픽스분들을 위해서 BXC가 또 네. 영상 편지 한번 써주시면 좋을 것 같습니다. 네, 우리 픽스 여러분들 1년간 또 저희 기다려주시느라 너무너무 감사했고 또 그만큼 더 좋은 곡과 또 좋은 퍼포먼스를 들고 왔기 때문에 또 많이 기대해 주시고 또 저희가 이번 활동으로 더 행복하게 해드릴게요. 사랑합니다. 와우. 좋습니다. 자, 우리 또 다음 멤버. 우리 또 누가 해볼까요? 승훈 씨 어떻게? 네, 저 하겠습니다. 일단 빨리 갔다 오셨어요. 금방. 완성하고 가가지고 아유. 네, 좋습니다. 자, 승훈 씨 공개해 주시죠. 뉴스처럼 하는 거예요. 네. 네. 자. 빰빠바밤 빰빰빰 빰빠바밤 빰빰빰. 자, 시청자 여러분, 안녕하십니까. 안녕하십니까. 자, 갈게요. 자, 승훈 씨 액션. 네, 안녕하십니까. 9시 뉴스를 맡은 UBS의 김희진 기자입니다. 네, 속보입니다. 네, 작은 그 병원군에 이어서 저는 작은 스포인데요. 네, 다음 주 스케줄에서 BX 25살 군과 승훈 24살 군이 픽스위크 때 BX 군이 커버한 걘 아니야라는 노래를 반응이 아주 핫했습니다. 그 노래를 다음 주 스케줄에서 파트 1, 파트 2를 섞어서 부르기로 했습니다. 저 이게 정확하게 어떤 얘기인지. 어떤 얘기인지 옆에 계시는 자, BX 기자. 네, 저기 다시 BX 기자. 해석 부탁드리겠습니다. BX 기자. 다시 한번 정확하게 이게 소개를 어떤 이야기인지 해주시길 부탁드립니다. 네, BX 기자입니다. 네. 네, 제가 또 픽스위키 때 커버한 곡이 있는데 네. 피코 선배님의 걘 아니야라는 곡입니다. 걘 네. 아니야. 이제 그게 또 페노메코 선배님 버전의 파트 2가 있는데 네. 이제 그게 비트는 아예 똑같아서 네. 그게 1절, 2절 섞어가지고 승훈이랑 남친, 전 남친 버전으로 어허. 이렇게 커버를 커버를 해서 곧 패스. 이제 업데이트를 다음 주 스케줄에서 하는데 하는데. 이걸 지금 말해도 되는지 모르겠는데 얘가 말했습니다. 다시 그러면 승훈 기자. 네. 어떻게 정확하게 이 상황을 어떻게 지금 어떻게 하실 건지 네네. 회사와 얘기가 된 부분인지 아닌지 괜찮은 건지. 그 부분 다시 네. 한번 말씀해 주시면 주십시오. 감사하겠습니다. 많은 분들이 놀라셨습니다. 승훈 기자. 네, 김희진 기자입니다. 네, 김승 기자. 손 떨고 있네요. 사실 어느 스케줄인지만 안 했으니까 네. 저희가 스케줄이 많이 잡혀 있거든요. 네. 예, 예. 그 중 하나인 스케줄이라 근데 또 아까 또 실장님께서 들어오기 전에 저한테 물어보셨거든요. 이거 어디서 한 적 없는 거죠? 이렇게 또 강조를 해서 여쭤보셨었는데 알겠습니다. 정말 여기까지입니다. 네, 예. 정말 자유롭고 예, 예. 자유분방하고 네, 그렇죠. 정말 네, 그럼요. 재밌는 우리 저희 이제 아돌라를 위해서라면 뭐 와 역시 다정해요. 다정한 우리 김승 기자, 네, 다정한 다정팸. 김승 기자, 다정팸. 너무나 매력 있었습니다. 자, 다음 멤버로서 지금 어느 정도 지금 완료가 또 누가 되셨죠? 우리 용희 씨. 저였습니다. 자, 우리 용희 씨, 자 제보 부탁드립니다. 네, 마녀상점 리오픈 옷 물음표 느낌표 이렇게 적었는데요. 우와 마녀 상점을 네. 되게 멋있게 입체적으로 야. 역시 그림을 그리셨어요. 네. 네. 제가 이제 작년 이맘때쯤에 네. 마녀상점 리오픈이라는 웹드라마를 찍었는데 네. 그게 정말 이제 곧 나온다는 소식을 계속 공식 계정에서 언급했기 때문에 네네. 우리 픽스분들 많이 기대해 주셨으면 좋겠습니다. 마녀 상점 그렇습니다. 2019년 그죠? 2019년 오픈된 드라마죠. 아직 안 됐습니다. 스피노픈. 맞아요. 스피노픈 네. 드라마. 네.
어떤 드라마인지 좀 소개를 네. 좀 해주시죠. 말 그대로 이제 마녀 상점이라는 곳이 있는데 제가 알바를 하는 그런 내용입니다. 그렇군요. 마녀 상대가 조금 더 저기 좀 읽어주시면 우리가 그래서 계속 그 스피드오프인데 네, 마녀 상점의 알바생이신데 뭐 드라마가 그렇죠, 이제 그렇죠. 어떤 내용인가를 좀 더 네, 알려주시면. 화분용을 설명해 주시면 예, 예. 저희가 이제 녹화 때 잘 이렇게 쓰니까. 네, 알겠습니다. 네. 저희 마녀 상점 미호프는요. 네. 꿈 없이 소심하고 무기력했던 남고생 지호가 제가 네. 이제 지호거든요. 네. 이 폐점 위기에 놓인 마녀 상점을 지켜내고 싶은 마녀 이에나를 만나 상점을 꾸려가는 하이틴 판타지 로맨스 드라마. 야, 듣기만 해도 너무 흥미롭고 그럼요. 재밌을 것 네, 같습니다. 그렇습니다. 네. 그러니까 첫 연기 도전의 주인공 역할을 맡았어요. 네, 맞습니다. 소감을 좀 한마디 부탁드릴게요. 일단 첫 연기부터 주연을 맡아서 너무 영광이었고 너무 소중한 경험이었기 때문에 다음에 좀 더 또 멋있는 모습으로 새로운 연기에 도전해보고 싶습니다. 네, 좋습니다. 아, 네. 정말 대박나게 고맙습니다. 바라겠고요. 자, 우리 다음 멤버 누가 할까요? 우리 또 현석 씨랑 진영 씨 남았는데요. 저 하겠습니다. 자, 현석 씨. 급하게 바꿔가지고 바꿨군요. 네 이렇게 네. 네가 빠진 세계라고 이번에 또 저도 드라마를 찍고 있어가지고 네. 그러니까 이게 이제 어떤 건지 좀 설명을 해주시면. 네, 이게 감사하겠습니다. 네. 학생물인데요. 네네. 그러니까 그 학교에 합의고란 학교에 4대 천왕이 있어요. 네. 네, 근데 제가 거기에 이제 학생회장 진우 역할을 맡고 있습니다. 이번 뭐 하반기에 오픈될 예정이고요. 네. 만인의 선배 느낌으로 연기를 하고 있습니다. 너무나 기다립니다. 선배. 요것도 약간 하이틴물인 거죠, 그러면? 네, 맞습니다. 교복 입은 모습으로. 네, 맞습니다. 잘 어울릴 키가 것 엄청 커서 그러니까요. 교복을 입으면 또 시원시원하게. 야, 네, 보십니다. 4대 천왕 진우 역할 네. 기대가 많이 되고요. 네, 우리 또 이제 마지막으로 우리 또 진영 씨가 진영 씨도 디테일을 엄청 네. 작품으로 만들어놨네요. 자, 설명해 주세요. 헤드라인은 이겁니다. 항상 멋있고 무결점, 매력 만점 단독 1위 영화 배우. 이 기사를 들어가면 이제 제 이름 딱 세 글자가 떠 있는 거죠. 와, 자, 너무나 궁금합니다. 네네. 이게 제가 이제 올해 2월 2월 달에 네. 제가 이제 태국에 가가지고 네. 더 앤티크 샵이라고 네. 이제 태국에서 되게 유명한 영화가 있었는데 네. 거기 이제 주연이 되어가지고 가서 제가 직접 가가지고 네네. 영화를 찍었었거든요. 야. 그게 되게 이제 반응이 너무 좋고 네네. 그 태국 박스오피스에서 1위를 해가지고 한번 이렇게 이 영화를 봐주신 모든 분들에게 감사한 의미로 또 이렇게 해왔습니다. 아니, 이게 맡은 역할이 지금 이미지와 약간 전혀 반대의 모습이라고 이제 사람들이 얘기를 했다고 하는데요. 근데 이 인물이 되게 복수심에 가득한 인물이어서 네. 사람을 해치진 않아요. 사람이 혼자 알아서 이제 그거 되게. 그거 되게 이제 만드는 지능, 머리에 써가지고 약간 머리를 사람을 써서. 괴롭히는 네. 그런 역할 재밌겠다. 되게 재밌겠다. 그게 무섭고 어떻게 보면 또 좀 약간 좀 잔인한 섬뜩하고. 스릴, 오. 호러 스릴. 약간 본인의 이미지와는 조금은 약간 반대를 할 수 있는 네. 역할이어서 연기할 때 좀 힘드셨을 네. 텐데. 맞아요. 정말 고생이 많으셨을 것 같아요. 감사합니다. 아무튼. 알겠습니다. 네. 정말로 진짜 다재다능한 우리 또 CIX 여러분들의 이야기를 또 들어봤습니다. 자,